بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނާ ޖިންނިން އުފެއްދުމުގެ ބޭނުމަކީ އެއިލާހަށް އަޅުވެތިވުން. އެކަލާނގެ ތަފާތު އެހެން މަޚްލޫޤުންތައްވެސް އުފައްދަވާފައިވޭ. އެގޮތުން މަލާއިކަތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަކްލީފްތަކެއް ޖެއްސެވި އެބޭކަލުންނަށް، ތަފާތު ވަޒީފާތައް ހަމަޖެއްސެވި. އެހެނަސް އެބޭކަލުންނަށް އިޚްތިޔާރެއް ނުދެއްވާ، އެބޭކަލުން އެކަން ކުރާނެތޯ ނުކުރާނެތޯ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލުންނަށް ވަނީ ބަރާބަރަށް އެ އަމުރުތަކަށް ކިޔަމަންތެރިވުމުގެ ސިފަ ލައްވާފަ. އެހެންކަމުން އެބޭކަލުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަވާލުކުރައްވާ ވަޒީފާތައް ބަރާބަރަށް އަދާކުރައްވާ ބޭކަލުން. އުރެދުމުގެ ބާރެއް އެބޭކަލުންނަކަށް ނުދެއްވާ. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގައި ވަޙީ ކުރައްވަނީ، لا يعصون الله ما أمرهم ويفعلون ما يؤمرون. ﷲ އެބޭކަލުންނަށް ކުރައްވާ އަމުރަކަށް އެބޭކަލުން ނޫރެދޭނެ. އަދި އެބޭކަލުންނަށް އަމުރު ކުރައްވާ ކަންތައް އެބޭކަލުން ބަރާބަރަށް ކުރައްވާނެ. އެހެން މަޚްލޫޤުންތައްވެސް އެބަވޭ ތަކްލީފްތަކެއް ނުޖައްސަވާ. މި ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް ލައްވާފައިވާ ތަފާތު ވައްތަރުގެ ޖަނަވާރުތަކާ، ދޫނި ސޫތްޕާ ސޫތްޕާ، މަސްމަހާ މެއްސާ، ގަސްގަހާ ގެއްސާ، ތަފާތު ވައްތަރުގެ ފަނިފަކުސަތަކާ، ވައިރަސްތަކާ، އެކަލާނގެ ކުދިބޮޑު އެންމެހާ އުފެއްދުންތައް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. މިތަކެއްޗާ ޚިލާފަށް އިންސާނުންނާ ޖިންނިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފައްދަވާފަ، އެބައިމީހުންނަށް ތަކްލީފްތައް ވެސް ޖެއްސެވި، އަދި އިޚްތިޔާރު ވެސް ދެއްވި. އެބައިމީހުން މި ދުނިޔޭގަ ލެއްވި މަޤްޞަދެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވި. ދިރިއުޅެންވީ ހަދަފެއް އެކަލާނގެ ކަނޑައެޅުއްވި. އަދި އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ބޭނުމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައެޅުއްވި. މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، وما خلقت الجن والإنس إلا ليعبدون. ތިމަން ރަސްކަލާނގެ އަޅުކަން ކުރުމަށް މެނުވީ، ތިމަން ރަސްކަލާނގެ ޖިންނިންނާ އިންސިން ނުހައްދަވަމޭ. އެހެންކަމުން އަޅުގަނޑުމެންގެ މި ޙަޔާތުގެ މަޤްޞަދަކީ އެކަލާނގެ އަޅުވެތިވުން. އަދި އެކަމަކީ އަޅުގަނޑުމެންގެ ފިޠުރަތު އެކަމަށް ގޮވާލާ ކަމެއް. އެމެރިކާގެ އެކްސްޕެރިމެންޓަލް ސައިކޮލޮޖިސްޓެއް ކަމުގައިވާ ޑޮކްޓަރ ޖަސްޓިން އެލް ބްރެޓް ލިޔުއްވާފައިވާ ބޯން ބިލީވާސް ކިޔާ ފޮތުގަ ވަރަށް ރަނގަޅަށް މިކަން ބަޔާން ކުރައްވާފައިވޭ. އިންސާނުން ކަލާނގެޔަކަށް ބޭނުންވާކަން، އަދި އެއީ ފިޠުރީ ގޮތުން އިންސާނާ ލާޒިމް ކުރާ ކަމެއްކަމަށް ބަޔާން ކުރައްވާފައިވޭ. އަދި ހަމަ އެފަދައިން 2011 ވަނަ އަހަރު އޮކްސްފޯޑް އެންތްރޮޕޮލޮޖިކަލް ސޮސައިޓީގެ ފަރާތުން ވަރަށް ބޮޑު ދިރާސާއެއް ކޮށްފައިވޭ. 32,000 ކުޑަކުދިން ބޭނުންކޮށްގެން ކުރި ދިރާސާއިން އެބޭފުޅުންނަށް ހާމަވެފައިވަނީ، ކަލަކު ވޮޑިގެންވާ ކަމުގެ އެ އިޙްސާސަކީ، އެއީ ބަޔަކު ދަސްކޮށްދީގެން، ނުވަތަ މުޖުތަމަޢުން އެކުދިންނަށް ވިސްނާދީގެން ލިބޭ އެއްޗެއް ނޫނޭ. އެހެނެއްކަމަކު އެއީ ފިޠުރީ ގޮތުން އިންސާނާގަ ލައްވާފައިވާ އިޙްސާސެކޭ. މިކަން އަޅުގަނޑުމެންނަށްވެސް ތަޖުރިބާ ކުރެވޭނެ. އަޅުގަނޑުމެންނަށްވެސް ނިކަމެތިކަމުގެ ޙާލަތު ދިމާވީމަ، އަޅުގަނޑުމެންގެ ބާރު ނުފޯރާ ހިސާބަށް ދިޔާމަ، އަބަދުވެސް ބާރުގެ ވެރި އިލާހަކަށް، ބާރުގެ ވެރި ފަރާތަކަށް އަޅުގަނޑުމެންނަށް ގޮވާލެވޭ ގޮވާލެވުން. އެހެންކަމުން މީ ފިޠުރީ ގޮތުން އިންސާނާ އުފެދިފައިވާ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ އިޙްސާސެއް، ކަލާނގެއަށް އަޅުވެތިވުމުގެ އިޙްސާސް، ކަލަކު ބޭނުންވުމުގެ އިޙްސާސް. އެހެންވީމަ، ފިޠުރީ ގޮތުން ވެސް އިންސާނުން އުފެދިފަ މިވަނީ ކަލާނގެ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުވެތިވުން ލާޒިމް ކުރާ ޙާލުގަ. ފިޠުރީ ގޮތުން މިކަންތައް ލާޒިމް ކުރި ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅުވެތިވާނެ އެންމެ ރަނގަޅު ގޮތް، އޭގެ ތަފްޞީލްތައް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވުމަށްޓަކާ ރަސޫލު ބޭކަލުން ފޮނުއްވި، ފޮތްތައް ބާވާލެއްވި. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وإن من أمة إلا خلا فيها نذير. އެއްވެސް އުއްމަތަކަށް އިންޒާރު ކުރައްވާ ރަސޫލު ބޭކަލަކު އެ އުއްމަތެއްގެ ތެރޭގަ ވާގޮތުގަ މެނުވީ އިސްވެ ގޮސްފާ ނުވޭ އެއްވެސް އުއްމަތެއް. އެމަ ހުރިހާ އުއްމަތަކަށް، ހުރިހާ ޤައުމަކަށް، އިންސާނިއްޔަތުގެ މި ތާރީޚުގަ ހުރިހާ އުއްމަތްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެކަލާނގެއަށް އަޅުވެތިވާނެ އެންމެ ރަނގަޅު ގޮތް ބަޔާންކޮށްދެއްވުމަށްޓަކާ ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުން ފޮނުއްވާފަ، އިންޒާރު ދެއްވާނެ ބޭކަލުން ފޮނުއްވާފަ. އަދި މި ހުރިހާ ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުން ވެސް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވި އެ އަޅުވެތިވާނެ ގޮތް. އަދި އެ އަޅުވެތިވުމުގެ އެންމެ މަތިވެރި ދަރަޖަ ކަމުގަ މިވާ ޝަހާދަތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރާނެ ގޮތް އަޅުގަނޑުމެންނަށް ހުރިހާ ނަބީ ބޭކަލުން، ހުރިހާ ރަސޫލު ބޭކަލުން ބަޔާންކޮށްދެއްވި. ހުރިހާ ރަސޫލު ބޭކަލުން ވެސް ގޮވާލެއްވީ މި ކަލިމަޔަށް، أشهد أن لا إله إلا الله، މި ކަލިމަޔަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، ولقد بعثنا في كل أمة رسولا، ތިމަން އިލާހު ކޮންމެ އުއްމަތަކަށް ރަސޫލު ބޭކަލަކު ފޮނުއްވީމޭ، أن اعبدوا الله واجتنبوا الطاغوت. އެއީ ތިމަން އިލާހަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އަޅުކަން ކުރުމަށާ، އަދި ޠާޣޫތަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ދެން ބާޠިލް ގޮތުގަ މި އަޅުކަން ކުރެވޭ ބާޠިލް އިލާހުންތަކަށް ދުރުހެލިވުމަށް އެންގެވުމަށްޓަކައި. އެހެންކަމުން އަޅުވެތިވުމުގެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރުމުގެ އެންމެ މަތިވެރި އަޅުކަން އެކަލާނގެ އެއްކައުވަންތަ ކުރުން، އެކަލާނގެ ތައުޙީދަށް ގޮވާލެއްވުން، އަޅުކަމުގަ އެކަލާނގެ އެކަހެރި ކުރުން، މި އަޅުކަމުގެ އެންމެ މަތިވެރި ދަރަޖައަށް ވާސިލު ކޮށްދެވުމަށްޓަކާ ހުރިހާ ނަބީ ބޭކަލުން، ހުރިހާ ރަސޫލު ބޭކަލުން، އިންޒާރު ދެއްވާ ހުރިހާ ބޭކަލުން ގޮވާލެއްވި. މިކަމުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ ޝަހާދަތުގެ ދެ ކަލިމައިގެ މަތިވެރިކަން. އަދި އެ ދެ ކަލިމަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އެކަނި އަޅުކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދޭ ކަލިމައެއްކަން. އަޅުގަނޑު މި ޝަހާދަތުގެ ދެ ކަލިމަ ބަލާލާ އިރުގަ، أشهد أن لا إله إلا الله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ޙައްޤު ގޮތުގަ އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވާކަމަށް އަޅު ހެކިވަމޭ. އަދި وأشهد أن محمدا رسول الله، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާކަމުގަ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެކަލާނގެ ރަސޫލެއްކަމުގަ އަޅު ހެކިވަމޭ. މި ޢިބާރާތެއް އަޅުގަނޑުމެން ބަލާލީމަ އެބަ އެނގޭ އެ ޢިބާރާތުގެ މަތިވެރިކަން. އަޅުގަނޑުމެންގެ ޚާލިޤް، އަޅުގަނޑުމެން އުފެއްދި ފަރާތް ނޫން އެހެން އެއްވެސް ފަރާތަކަށް އަޅުކަން ކުރުން ޙައްޤުވެގެން ނުވާކަމަށް އަޅުގަނޑުމެންނަށް އިޢުތިރާފް އެބަ ވެވޭ. އެހެންކަމުން މި ކަލިމާގެ މަތިވެރިކަން މިކަމުން ވެސް ހާމަވެގެން އެބަދޭ. މި ކަލިމަޔަކީ އެންމެ ހެޔޮކަން ބޮޑުވެގެން ވާ ޢަމަލު. އެހެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ ޤިޔާމަތްދުވަހުން ވެގެންދާނެ ކަމެއްގެ ވާހަކަ. އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ ޤިޔާމަތްދުވަހުން ގެނެވޭނޭ މި އުއްމަތުގެ މީހަކު، ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ މީހަކު ޤިޔާމަތްދުވަހުން ގެނެވޭނޭ. ފަހަރުގައި ވެދާނެ އަޅުގަނޑަށްވެސް. ފަހަރުގައި ވެދާނެ ތިބޭފުޅުންގެ ތެރެއިން ބޭފުޅަކަށްވެސް ނުވަތަ އަޅުގަނޑުމެން ދަންނަ އެހެން މީހަކަށްވެސް. މި އުއްމަތުގެ މީހަކު ޤިޔާމަތްދުވަހުން ގެނެވޭނޭ، އެއަށްފަހުގަ އޭނާގެ ނުބައި ޢަމަލުގެ ފަތް ހުޅުވާލެވޭނެ. އެ ފަތް ހުޅުވިގެން ދާނެ އޭނާގެ ލޮލުގެ ކޮޅު ފެންނަ ހިސާބަށް، އުދަރެހާ ހިސާބަށް ހުޅުވިގެން ދާނެ. އެގޮތަށް އޭގެ ދެވަނަ ފަތް، ތިންވަނަ ފަތް މިހެން ގޮސް އޭނާ ކުރި ނުބައި ޢަމަލުތަކުގެ ފަތްތައް 99 ބޮޑު ފަތް ހުޅުވިގެން އެބަދޭ އޭނާ ކުރި ނުބައި ޢަމަލުތައް. އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާއަށް ސުވާލު ކުރައްވާނެ ތިން ސުވާލެއް. ފުރަތަމަ ސުވާލަކަށް އެކަލާނގެ ކުރައްވާނެ، މީ ތިބާ ކުރި ޢަމަލުތައް ހެއްޔޭ؟ އަޅުގަނޑުމެން ދުނިޔެމަތީގަ އަޅުގަނޑުމެން ކުރެވޭ ގޯސް ކަންތައްތަކުގެ ވާހަކަ މީހަކު ބުނެފިކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ފުރަތަމަވެސް ބަލާނެ އެކަމަކަށް އިންކާރު ކުރެވޭތޯ. އެހެންނަމަވެސް، އެމީހާއަށް އެބަ އެނގޭ އެއީ އޭނާ ކުރި ކަންތައްތައްކަން، އަދި އޭނާއަށް އެނގޭ އޭނާ އެކަންތައްތައް ކުރިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެން ވީކަން. އެހެންވެގެން އޭނާ ވަގުތުން އިޢުތިރާފްވެ، ތިމަންނަގެ ވެރި ރައްބޭ، އާނއެކޭ، އެއީ ތިމަންނަޔަށް ކުރެވިފައިވާ ޢަމަލުތަކެއް. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ދެވަނަ ސުވާލު ކުރައްވާނެ، ތިބާއަށް އެއްވެސް ޢުޛުރެއް އެބަ ވޭ ހެއްޔޭ މިކަންތައްތައް ކުރެވުމުގަ؟ އަޅުގަނޑުމެންނަށް ދުނިޔެމަތީގަ އަޅުގަނޑުމެންނަށް ގޯސްކަމެއް ކުރެވިއްޖެކަމުގަ ވާނަމަ، ވަރަށް ގިނަ ޢުޛުރުތައް ދައްކާނެ. މިކަން ތިމަންނަޔަށް ކުރެވުނީ ތިމަންނަގެ މައިންބަފައިން އަޅާނުލައިގެންނޭ. މިކަން، މި ގޯސްކަންތައް ތިމަންނަޔަށް ކުރެވުނީ ތިމަންނަގެ މުދައްރިސުން ބަޔާންކޮށް ނުދީގެންނޭ. ނުވަތަ މުޖުތަމަޢު ބަލާ ނުގަންނާތީއޭ. ނުވަތަ އަޅުގަނޑުމެންގެ އެކުވެރިންގެ ސަބަބުންނޭ. މުޖުތަމަޢުން ތިމަންނަޔަކަށް އެހީތެރިކަމެއް ނުދިނޭ. އެހެން ވީމޭ ތިމަންނަޔަށް މި ގޯސް ކަންތައްތައް ކުރެވުނީ. އަޅުގަނޑު ބައިވަރު ޢުޛުރުތައް އެބަ ދައްކަން. އެހެންނަމަވެސް، ޤިޔާމަތްދުވަހުން އެއްކަލަ މީހާޔަށް އެބަ އިނގޭ، އޭނާކަން އެކަންކަން ކުރީ، އޭނާގެ އަމިއްލަ އިޚްތިޔާރުގާކަން، އޭނާޔަކަށް ނެތްކަން އެހެން ބަޔަކަށް ޢުޛުރުތައް ދެއްކޭކަށް. އެހެންވެގެން އޭނާ ވަގުތުން އެއްބަސްވެ، ނޫނެކޭ ތިމަންނަގެ ވެރި އިލާހޭ، ތިމަންނަޔަށް ތިޔަ ޢަމަލުތައް ކުރެވުމުގަ އެއްވެސް ޢުޛުރެއް ނެތޭ. ތިމަންނަގެ އަމިއްލަ އިޚްތިޔާރުގައި ތިކަންތައްތައް ތިމަންނަޔަށް ކުރެވިފާވާނީ. ތިންވަނަ ސުވާލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާޔަށް ސުވާލު ވަޙީ ކުރައްވާނެ. هل لك حسنة؟ ތިބާޔަށް އެބަ ވޭ ހެއްޔޭ ހެޔޮ ޢަމަލެއް ކުރެވިފަ، ހެޔޮ ކަމެއް ކުރެވިފަ އެބަ ވޭ ހެއްޔޭ؟ އެހިނދުގަ އޭނާޔަކަށް ހަނދާނަކަށް ނާދޭ އޭނާ ދުނިޔެމަތީގަ ކުރެވުނު އެއްވެސް ހެޔޮ ޢަމަލެއްގެ ވާހަކަ. އޭނާޔަކީ ދުނިޔޭގަ ހެޔޮ ޢަމަލު ކުރަން އުޅުނު މީހެއް ނޫން. ގޯސް ޢަމަލުތައް އޭނާ މުޅި ޙަޔާތުގަ ކުރެވިފާވާނެ. އެހެންވެގެން އޭނާ ވަރަށް ހިތާމަޔާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދަންނަވާނެ، ނޫނޭ، ތިމަންނަޔަށް އެއްވެސް ހެޔޮ ޢަމަލެއް ކުރެވިފައެއް ނެތޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށް ބަސް ވަޙީ ކުރައްވާނެ. އެހެންނެއް ނޫނޭ. ތިބާޔަށް އެބަ ވޭ حسنات، ބައިވަރު ހެޔޮކަންތައްތައް ކުރެވިފަ. ބައިވަރު ހެޔޮކަންތައްތައް ތިބާ ކޮށްފަ އެބަ ވޭ ތިމަން އިލާހުގެ ޙަޟްރަތުގަ. ދެން އޭނާގެ އެ ހެޔޮ ޢަމަލުގެ ފަތް ގެނެވޭނެ. އެހެންނަމަވެސް އެއީކީ އެއްކަލަ 99 ނުބައި ޢަމަލުގެ ފަތްތައް ގޮތަށް ބޮޑު ފަތެއް ނޫން. ޙަދީޘްފުޅުގަ އަންނަނީ ބިޠާޤާއެކޭ. އޭގެ މާނައަކީ ކުޑަކުޑަ ގަނޑުކޮޅެކޭ، ކާޑުކޮޅެއް ނުވަތަ ކުޑަކުޑަ ގަނޑުކޮޅެއް. އޭނާ ކުރި ހުރިހާ ހެޔޮ ޢަމަލެއް ދުނިޔެމަތީގަ އޭނާގެ ޙަޔާތުގަ ކުރެވުނު ހުރިހާ ހެޔޮ ޢަމަލެއް ލިޔުއްވާފައިވާ ކުޑަކުޑަ ގަނޑުކޮޅެއް އޭނާއަށް ދެއްކެވޭނެ. އެހިނދުގަ އޭނާ ދަންނަވާނެ، ތިމަންނަގެ ވެރި އިލާހޭ، ތިޔަ ކުޑަކުޑަ ހެޔޮ ޢަމަލުގެ ފަތުން ތިމަންނަ މިކުރި މިއޮއް ހުރިހާ ނުބައި ޢަމަލުތައް، 99 އެއޮއް ބޮޑެތި ފަތްތައް ކިހިނެއް ހެއްޔޭ ތި ޢަމަލުން ތިމަންނަ ސަލާމަތްވާނެ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީޒާން ގެންނަވަން އަމުރު ކުރައްވާ، މީޒާނަށް އެ ނުބައި ޢަމަލުތަކުގެ ފަތްތައް އެއްފަޅިއަށް، އޭގެ އަނެއްފަޅިއަށް އެއްކަލަ ހެޔޮ ޢަމަލުގެ ކުޑަކުޑަ ގަނޑުކޮޅު ލުމަށްފަހުގަ ޢަމަލުތައް ކިރުއްވޭނެ. އެ ޢަމަލުގެ ފަތްތައް ކިރުއްވޭނެ. އެހިނދުގަ ހެޔޮ ޢަމަލުގެ ފަތް އޮތް ފަޅި ބަރުވެގެން އެބަދޭ. މިކަމާ ޢަޖާބުވެގެން އޭނާ ސުވާލު ކުރާނެ، ކީއްވެގެން ހެއްޔޭ ތިޔަހެން އެވީ؟ އެހިނދު އޭނާޔަށް އެންގެވޭނެ އެ ފަތުގަ ލިޔެފައިވާ އެއްޗަކަށް ބެލުމަށް. އޭގަ ލިޔެފަ މިވަނީ، لا إله إلا الله. މިކަމުން އަޅުގަނޑުމެން އެނގެން މިދަނީ، لا إله إلا الله މީ އެންމެ ހެޔޮ ޢަމަލުކަން، ހެޔޮކަން އެންމެ ބޮޑު ޢަމަލުކަން. އަޅުގަނޑުމެންނަށް އެ لا إله إلا الله ކިޔަންވީ ގޮތުގަ އޭގެ ޝަރުޠުތަކާ، އޭގެ ފަރުޟުތަކަށް ރައްކާތެރިވެގެން އޭގެ ޙައްޤު އަދާކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އިންޝާﷲ، އެއީ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުގެ ފަތް ބުރަވެގެންދާނެ ސަބަބެއް ކަމުގަ ވެގެންދާނެކަން. އެހެންކަމުން މީ އަޅުގަނޑުމެން މި ޝަހާދަތުގެ ދެ ކަލިމަ އިތުރަށް ދިރާސާކޮށް ދަސްކުރަން ޖެހޭ ސަބަބަކީ، އޭގެ ޙަޤީޤީ އަގު އަޅުގަނޑުމެންނަށް އަދާކުރެވޭނީ، އަޅުގަނޑުމެންނަށް އެ ޝަހާދަތުގެ ދެ ކަލިމާގެ މަތިވެރިކަން އެނގިގެން. އަދިވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘްފުޅެއް ގޮސްފަވޭ މި ޝަހާދަތުގެ ދެ ކަލިމަޔާ ބެހޭ ގޮތުން. މި ކަލިމަޔަކީ ސުވަރުގެވަންތަވެރިންނާ ނަރަކަވަންތަވެރިން ބައިކުރެވޭ ތަރާދުގެ ގޮތުގަ. އެއްފަހަރަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަނގުރާމަޔަކަށް ނުކުންނަވާނެ. އެކަލޭގެފާނު ހަނގުރާމަޔަކަށް ނުކުންނަވާފި ކަމުގަ ވާނަމަ، އެކަލޭގެފާނުގެ އާދަފުޅަކީ ފަތިސް ވަންދެން އެ ރަށަކަށް ހަމަލާ ނުދެއްވާ މަޑުކުރެއްވުން. ދެން އެކަލޭގެފާނު ކުރައްވާ އަނެއް ކަމަކީ، އެކަލޭގެފާނަށް އެ ގައުމުގެ މީހުންގެ ޙާލަތު، އެއީ މުސްލިމުންތޯ ކާފަރުންތޯ ނޭނގިއްޖެ ކަމުގަ ވާނަމަ، އެކަލޭގެފާނު މަޑުކުރައްވާނެ ފަތިސް ނަމާދުގެ ބަންގި ގޮވަންދެން. އެ ބަންގި ގޮވައިފި ކަމުގަ ވާނަމަ، އެ މުސްލިމުންކަން އެކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާނެ. އަނަސްގެފާނު ވިދާޅުވާނެ، މިފަދައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްފަހަރެއްގަ ލަޝްކަރާގެން ތިއްބަވަނިކޮށް، ފަތިސް ވަގުތުގަ މީހަކު "الله أكبر، الله أكبر" މިހެން ގޮވާލައިފިއޭ. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވިއޭ، "على الفطرة." އޭނާ އެވަނީ ފިޠުރަތުގެ މަތީގައި. ދެން އޭނާ އެ ބަންގިގަ ގޮވާލައިފިއޭ، "أشهد أن لا إله إلا الله، أشهد أن لا إله إلا الله." އެހިނދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވިއޭ، "خرج من النار." އޭނާ ނަރަކައިން ސަލާމަތްވެއްޖެ، ނުވަތަ ނަރަކައިން އޭނާ ނުކުމެއްޖެ. މިކަމުން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، "أشهد أن لا إله إلا الله." ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމަށް ވެވޭ އިލާހަކު ނުވާކަމަށް މީހަކު ހެކިވާކަމުގަ ވާނަމަ، އެ ޙައްޤުތަކާ، ފަރުޟުތަކާ، ޝަރުޠުތަކަށް ރައްކާތެރިވެގެން ހެކިވާކަމުގަ ވާނަމަ، އެމީހަކު އިންޝާﷲ ނަރަކައިން ސަލާމަތްވެގެން ދާނެކަން. މިފަދަ ބައިވަރު ޙަދީޘްތައް އަޅުގަނޑުމެންނަށް ރިވާވެގެން އައިސްފައިވެވޭ. އެ ޝަހާދަތުގެ ދެ ކަލިމައަކީ މީހާ ނަރަކައިން ނެރެވި ސުވަރުގެ ވެއްދެވޭ ތަރާދުގެ ގޮތުގަ. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަމުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަދި ހަމަ އެންމެ ޙަދީޘެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، مفتاح الجنة، ސުވަރުގޭގެ ތަޅުދަނޑިއަކީ لا إله إلا الله، لا إله إلا الله. އަދި މި ތަޅުދަނޑިއަކީ އަޅުގަނޑުމެން އެންމެން އަތުގަ ވެސް އޮތް ތަޅުދަނޑިއެއް، އިންޝާﷲ. އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔައިގެން އިސްލާމުން ގޮތުގަ ދިރިއުޅެމުންދާ ބައެއް. އެހެންކަމުން އެ ސުވަރުގޭގެ ތަޅުދަނޑި އަޅުގަނޑުމެން ކޮންމެ މީހެއް އަތުގަ ވެސް އެބަވޭ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ސަމާލުވާންވީ، ތަޅުދަނޑިއެއް އަޅުގަނޑުމެން އަތުގަ އޮތްކަމުގަ ވިޔަސް އެ ތަޅުދަނޑި ގެއްލިދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެ ޝަހާދަތުގެ ދެ ކަލިމައިގެ ޝަރުޠުތައް އަދި އެ ނަފީވާ ކަންތައްތަކަކީ ކޮބައިކަން ދަސްކުރަން. އަދި ހަމަ އެފަދައިން އަޅުގަނޑުމެން ބަލަމާ މި ޒަމާނުގެ އިބާރާތުން ބުނާކަމުގަ ވާނަމަ ޕާސްވޯޑެއް. ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް ޕާސްވޯޑެއް ހިފައިގެން ގޮސް ޕާސްވޯޑް އެންޓާ ކުރާއިރުގަ ނުބައިކޮށްވެސް ޖެހިދާނެ. ނުވަތަ ނުބައި ޕާސްވޯޑެއް ވެސް ގެންދެވިދާނެ. އެކަން އަޅުގަނޑުމެންނަށް އެނގެން މިދާނީ ޤިޔާމަތް ދުވަހުން ސުވަރުގޭގެ ދޮރުކޮޅާ ހިސާބަށް ދެވުނީމަ. އެހެންވީމަ އޭގެ ކުރިން އަޅުގަނޑުމެން އެބަ ޖެހޭ ޔަޤީން ކުރަން مفتاح الجنة، ސުވަރުގޭގެ ތަޅުދަނޑި ނުވަތަ ސުވަރުގޭގެ ޕާސްވޯޑް އަޅުގަނޑުމެން އަތުގަ މިއޮތީ ރަނގަޅަށްތޯ. ވަހުބު ބުން މުނައްބިހާ ސުވާލު ކުރެވޭ، ސުވަރުގޭގެ ތަޅުދަނޑިއަކީ لا إله إلا الله ނޫން ހެއްޔޭ؟ އެހެންވީމަ އަހަރުމެން އެންމެން ވެސް ސުވަރުގެ ދާނެ ނޫން ހެއްޔޭ؟ ވަހުބު ބުން މުނައްބިހް ރަޙިމަހުﷲ ވިދާޅުވަނީ، އާނއެކޭ، ދާނެޔޭ. އެކަމަކުވެސް، ތަޅުދަނޑިއެއްގަ ވެއްޖިއްޔާ ވިދުތަކެއް ހުންނާނެ ނޫން ހެއްޔޭ؟ ތަޅުދަނޑީގެ ވިދުތައް ނުވަތަ އަޅުގަނޑުމެން މި ދަތްތަކެއް ހުންނާނެ ނޫން ހެއްޔޭ؟ އެހެންވީމަ، އެ ސުވަރުގޭގެ ތަޅުދަނޑިއަށްވެސް އެ ދަތްތައް ހަމަވާން އެބަޖެހޭ، އެ ޝަރުޠުތައް ހަމަވާން އެބަޖެހޭ، އެއާ އެކުގަ ހެޔޮ ޢަމަލުތައް، ޞާލިޙު ޢަމަލުތައް ކުރަން އެބަޖެހޭ. އެހެން ނޫނިއްޔާ، އަޅުގަނޑުމެންނަށް އެ ތަޅުދަނޑިއަކުންނެއް ނުހުޅުވޭނެ. ހަމަ މިފަދަ ޙާދިސާއެއް ޙަސަނުލް ބަޞްރީ ރަޙިމަހުﷲ ވެސް ދިމާވެފަ އެބަވޭ. އެކަލޭގެފާނާ ސުވާލު ކުރެވެނީ، މީހުން އެބަ ބުނެޔޭ، لا إله إلا الله ކިޔާ ކޮންމެ މީހަކު ސުވަރުގެ ދާނެ. ޙަސަނުލް ބަޞްރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، އާނއެކޭ، لا إله إلا الله ކިޔާ، އޭގެ ޙައްޤު އަދާކޮށް، އޭގެ ފަރުޟުތައް އަދާކޮށްފި މީހާ ސުވަރުގެ ދާނެ. އެއީ އެ ޙަދީޘްފުޅުގެ ތަފްޞީލަކީ. އެހެންކަމުން އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން އެންމެންނަކީ ޝަހާދަތުގެ ދެ ކަލިމަ، އޭގެ ޙައްޤު އަދާކޮށް، އޭގެ ފަރުޟުތައް އަދާކޮށް، އެ ކަލިމައިން އަޅުގަނޑުމެންނަށް ލާޒިމް ކުރާ ހެޔޮ ޢަމަލުތައް އަދާކުރާ ބައެއްކަމުގަ ވާ ޙާލުގަ، އަޅުގަނޑުމެން އެ ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔާ ބައެއްކަމުގަ ވެގެން ދިޔުން. އަދި ޤިޔާމަތް ދުވަހުން އަޅުގަނޑުމެންނަކީ އެ ޝަހާދަތުގެ ދެ ކަލިމާގެ ސަބަބުން ސުވަރުގެ ވައްދަވާ ނަރަކައިން ސަލާމަތް ކުރައްވާނެ ބައެއްކަމުގަ ވެގެން ދިޔުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. والسلام عليكم ورحمة الله وبركاته.